చూడండి ఫ్రెండ్స్, చైన్ స్ప్రే చాలా మంది రాంగ్ కొడుతుంటారు అన్నమాట, స్ట్రేట్ కొడుతుంటారు. దీనిలో మనం ఎలా కొట్టాలో చూపిస్తాం ఫ్రెండ్స్. మనము చూడండి ఎలా కొట్టాలో. స్ప్రే అనేది ఎప్పటికి కానీ ఇట్లా స్ట్రేట్ కొట్టకూడదు ఫ్రెండ్స్. ఇట్లా స్ట్రేట్ అండి. తర్వాత ఇక్కడ కొట్టాలి ఫ్రెండ్స్. మనము లోపల పక్క కూడాను చూడండి ఇలా కొట్టాలన్నమాట. మొత్తం నానల్లా మొత్తం అన్నమాట. చూడండి ఓసారి స్లో మోషన్ చూసుకోండి. ఇది ఓకే ఫ్రెండ్స్, చూశారు కదా.